মাতলে তো কুটুম অকল বেজার অইযিবা বা। কুটুম অকল আইয়ালে মানুষ খুশি অইন না নি, তবে কিছু কিছু কুটুম আছইন রে ভাই, ইতা আইয়ালে উল্টা জানো অশান্তি তৈরি অয়। কেনে জানোইন নি? আপনে কিবান গিয়া দেখা করলা, গিয়া সালাম আলাইকুম কইলা, ডাক দিবা, কয়, "কুন ক্লাসো পড়ো বা?" কয়, "ক্লাস 7-ও পড়ি।" কয়, "তে সাতর কুটা নামতার কুটা কও।" ইন্না লিল্লাহি। কুটুম আইছো বা, তুমার লগে গপসপ করতাম, নাস্তা দিতা, তুমারে নাস্তা দিতাম, খাইতা, তুমার লগে চলাফিরা করতাম। এখন তুমি নামতার কুটা ধরাইলা। এখন নামতার কুটা কওয়ার লগে লগে তুমার নামতার কুটা কওয়া লাগবো। আর নামতার কুটা কওয়াত লাগিয়া ভাই শরমে ডরাইয়া উড়াইয়া তুমি এখন বেড়াছেড়া লাগি গেলা। এখন বেড়াছেড়া লাগলে তো আরো বড় জোরে মরছে। তুমার বাপ কিংবা তুমার চাচা কেউ সামনে থাকলে কইবা, "বাবা, কিতা অবস্থা? ই নামতার কুটা পায় না, আইজকালকুর বাইচ্চাইন্তে পড়ালেখাত নাই। মন দি পড়িও বা, মন দি পড়িও।" ইতা খানো কইছে। ই তো গেল ভাই একশো। এরপরে তো কুটুম তাইন রইলা, যতবিল রইলা, অতবিল তুমার একটা অত্যাচার করা। হঠাৎ ডাক দিয়া নি কইবা, "কবিতা এগু।" এখন ভাই হঠাৎ করি কইয়া যখন প্রশ্ন করে ভাই, তুমার ভিতরে তুমি যদি পারো, যদি তুমার ভিতরে জায়গা হলতা যায়, এখন তুমি কবিতা কইতা গেলা কইন চাইন ভাই, একটা আতঙ্ক নাই নি? এরপরে কুটুম খালি হরিয়া গেলা, হরিয়া যাইতেউ ভাই এখন তুমার মা বাপে তুমারে লইয়া মাইর আরম্ভ অইল। ওগুরে, ওগুরে ফলাইতা, এগু দেখলে আইনি, কত বড় শরম দিছে, সাতর কুটা নামতার কুটা পারে না। এখন মা বাপে তুমারে লইয়া পুরা এবার আমস্তি। এমনে তাইন দরবার করউক্কা কুনু সমস্যা, এখন তুমারে লইয়া মাইর লাগছে। এখন তুমারে লইয়া মাইর লাগছে, এখন তুমি বিপদে, আল্লাহ, তুমার মাইর শেষ, এখন মাইর শেষ অওয়ার পরে, এখন দুজনর মাত বন্ধ, এখন তুমার লগে তোর কারণে মাইর লাগছে। হেইন কইরা তোর কারণেই মাইর লাগছে। এখন তানরে কে বুঝাইতো কুটুমে বেড়া লাগাইয়া গেছে। এরপরে ভাই আরো কুটুম গেছে শুধু হুজুর হুজুর অইন না নি ভাই, ইন তো আরো মরছে না। ইন আইও পয়লা সুরা উরা ধরাইবো। একেবারে অমুক সুরা কও চাইন দেবো। অজুর দোয়া কও, অতা কও, অতা কও। এখন তুমার অজু থাকলে ভাই তুমার অজু ছুটে উড়ে যাইবো আর কি। তুমি শেষ। এখন কিলান কইরা কও চাইন। না, আতঙ্ক নাই। এরপরে ভাই আরো একটা জিনিস অইলো কি, আমরা সবরু, আমরা সিলেটি যারা আছি রে ভাই, আমরা মনে একটা স্বপ্ন ছোটবেলা থাকি আমরা বিদেশ বাড়ি যাইতাম। অনেক সময় আছে ফ্যামিলির লগে যাইতা কি, হতার লগে যাইতা কি, হতার লগে যাইতা। আর গফে গফে কিবার কুটুমরে এখান হুনাইলা, সে আরে আমার ফুয়া গুতারে বিদেশ পাঠাই দিতাম। এবং পড়াতুরাত মন নাই রে, যাইতো কি কয় বিদেশ। তাতে আমিও চিন্তা করি, আদি বালা সুযোগ সুবিধা পাইলে পাঠাইতাম। আপনার গেছে কুনু সুযোগ সুবিধা থাকলে কইবা। এমনে মাতে মাতে ইখান কইছে, ইখান কইছো নি আর মরছে। ই কুটুমে কিতা বানান? ও কিতা কইন, ও গুরে বিদেশ পাঠাইতা। আমার ফুয়ায় তো মাশাআল্লাহ পড়ের, আমি তো কইছি আমার ফুয়ায় ডাক্তার বানাইতাম। কিবা আমি কইছি আমার ফুয়ার ইঞ্জিনিয়ার বানাইতাম, কইছি বিদেশ দিতাম না ফুয়ার। আমরা কষ্ট করি না করি। এখন তুমার বিদেশ যাইবার খিয়াল, এখন তুমার সামনে কুটুমে তুমার বাপরে ওখান কইরা। কুটুম হল্লা নি, এখন তুমার বাপে তুমার উপর অত্যাচার। দেখছত নি? ভাই সাহেবে তান ফুয়ারে পড়াইরা। কি পড়াত বালা হে মন দিয়ার, হে খালি বিদেশ যাইতো, বিদেশ, খালি বিদেশর নাম মুখো লইবায়, তুমার উপরে কিলান চুপ নয়, তুমি বুঝবায়। ভিডিও শেষ করার আগে একটা কথা কই, কুটুম অকল, বাড়িত আইছো রে বা ফাঁকানিত, আপনারা নাস্তা উস্তা করবা, কুনু বাড়িত ফাঁকানিত লইয়া যাইবার লাগি কইলে কইবা, আমরা ঘুরাই ঘুরাইয়া গাঁও দেখাইমু। এখন আইয়াও যে আমরা বিভিন্ন সময় প্রশ্ন উশ্ন করা শুরু করি না নি। কারণ ফাঁকানিত যাওয়া তো দূরর কথা, আমরা আতঙ্কত থাকি। আমরা দোয়া দুরুদ পড়ি, "আল্লাহ, বেচারারে কুনবালা হরাইতা।" ইখান আর কইতে জানে কয় না, আপনে রই যাউক্কা।